Knowledge tells you what is right, and wisdom tells you when and how to use it. Hello everyone, it's day 26 of our 30 days reel challenge. అండ్ ఈరోజు ఆల్ఫాబెట్ డబ్ల్యూ అండ్ నేను చూస్ చేసుకున్న వర్డ్ విజ్డమ్. ఇదేదో ఒక పెద్ద వర్డ్లా అనిపిస్తుంది కానీ దాని మీనింగ్ ఏంటంటే మనకున్న నాలెడ్జ్ని యూజ్ చేసుకొని రైట్ టైంలో రైట్ డెసిషన్స్ తీసుకోవడమే. ఇంకా సింపుల్గా చెప్పాలంటే దీని గురించి సర్చ్ చేస్తున్నప్పుడు నాకు ఒక ఫన్నీయెస్ట్ ఎగ్జాంపుల్ దొరికింది. అదేంటంటే టొమాటోని ఫ్రూట్ అంటారని తెలుసుకోవడం నాలెడ్జ్, బట్ అదే టొమాటోని ఫ్రూట్ సలాడ్లో యాడ్ చేయకూడదు అనే డెసిషన్ తీసుకోవడం విజ్డమ్. ఐ డోంట్ నో ఎంతమందికి అర్థమైందో అర్థం కాలేదో, బట్ మన స్టైల్లో చెప్పాలంటే ఎప్పుడైనా ఫ్రెండ్తో గొడవ పడినప్పుడు ఎక్కువ ఆర్గ్యూ చేయకండి వెన్ యూ థింక్ యూ డోంట్ వాంట్ టు లూజ్ హిమ్. సో విజ్డమ్ అంటే knowing when to talk and when to stay silent. So think twice and react once.